టెంపరోమాన్యులర్ జాయింట్ డిసార్డర్స్ అంటే జనరల్ గా ఇవి పేషెంట్ యొక్క ఈ జాయింట్ కానీ దాని సరౌండింగ్ మజిల్స్ మీద కానీ ప్రభావం చూపుతాయి. సో దీంట్లో జనరల్ గా పేషెంట్స్ చెప్పే సిమ్టమ్స్ ఏంటి అంటే వాళ్ళకి జాయింట్ లో పెయిన్ ఉందని, లేదా క్లికింగ్ సౌండ్ వస్తుందని, నోరు తెరిచినప్పుడు కూడా నొప్పిగా ఉంది అని, ఏదైనా తింటే జా అనేది లాక్ అయిపోతూ ఉంటుంది, కొంతమందికి జా అనేది డీవియేట్ కూడా అవుతూ ఉంటుంది. సో ఇవన్నీ టెంపరోమాన్యులర్ జాయింట్ డిసార్డర్ లో మేము చూసే సిమ్టమ్స్. సో ఇవి ఎందుకు జరుగుతాయి అంటే జనరల్ గా పిల్లలు చిన్నప్పుడు కానీ ఏదైనా ఆడుకుంటూ కానీ చిన్ మీద కానీ దవడ మీద కానీ పడిపోవడం వల్ల, లేకపోతే మాల్ అలైన్మెంట్ ఆఫ్ టీత్ వల్ల అంటే సరిగ్గా ఉండకపోవడం వల్ల పళ్ళ అమరిక అనేది, ఆర్ కొంత కేసెస్ లో పళ్ళు చాలా లాంగ్ స్టాండింగ్ ఇడెంచులిజం అంటే ఎంతో కాలం అయిపోయినా పళ్ళు కట్టించుకోకపోవడం వల్ల, లేకపోతే బ్రాక్సిజం ఆర్ నైట్ గ్రైండింగ్ హ్యాబిట్. సో ఇలాంటి రీజన్స్ వల్ల అండ్ మోస్ట్ ఇంపార్టెంట్ స్ట్రెస్ వల్ల కూడా ఈ టిఎండి డిసార్డర్స్ అనేవి మోస్ట్ కామన్ గా మేము చూస్తున్నాం. దీని ట్రీట్మెంట్ వచ్చి కన్జర్వేటివ్ మెథడ్ అండ్ సర్జికల్ మెథడ్. సో కన్జర్వేటివ్ మెథడ్ లో వచ్చి జనరల్ గా మెడికేషన్ కానీ, స్ప్లిన్స్ అని కానీ, ఫిజియోథెరపీ ఆర్ మెడిటేషన్ ఇలాంటివి మేము సజెస్ట్ చేస్తూ ఉంటాం. వీటితో ట్రీట్మెంట్ అవ్వకపోతే అప్పుడు మేము సర్జికల్ ఆప్షన్ అనేది చెప్తాం. ఫర్ మోర్ డీటెయిల్స్ కాంటాక్ట్ స్మైల్ వైజాగ్ గురుద్వారా.